สบายดีพ่อแม่พี่น้องเบิดสุผู้สุคนทุกหม่องทุกบ่อนเนาะ มื้อนี้บ่าวใจก็ได้ผัดกระดูกหมูพี่น้อง โอ้ย อยากสมน้ำหน้าเด้ คนอื่นเขากินซี้น เฮาไปกินกระดูกมัน สมน้ำหน้าเจ้าของแหน่ โอ้ย นี่ก็ผักคะ กินกับผักกาดหื้นพี่น้อง บ่มีผัก โอ้ย กินข้าวจักแนวใด ต้องมีผัก บ่หลายก็น้อย มา มา บ่หลายใจห่าง กินข้าวกินน้ำก่อน จั่งค่อยคุยค่อยว่ากันพี่น้อง บ่าวใจสิกินข้าวก่อนแหละ มื้อนี้ก็มืดๆ อยู่นี่ คือฝนสิตก ตอน 5 โมงเช้า 6 โมงตกอยู่เด้ เดี๋ยวมันเช้าแล้ว มันมืดอยู่ ครึ้มๆ มา มา แซ่บกับบ่าวใจคือเก่าแหละ กินกับลาบกับก้อยแซ่บครับ หอมผักกาด ผักคะ คือกับ ยอดนะ ก็ดีกินผัก คันใหญ่กว่านี้มันก็สิขึ้นแล้วบัดนี้ กินแต่ซี้นนี่ละ ลูกใส่บ่ได้ เมื่อยุคเนี่ย แม่ทูก็เมื่อยคีบแหละ อ้วนก็เมื่อยแหละ เฮ็ดแบบนี้ลองเบิ่ง ลองทุกแบบ เบิ่งลองส้มกัน ราคากับราคาที่ไปแล้ว ลองส้มกัน เขาเอา 30 กีบห่อตับ เอาผักขาจีนต้มกัน ครับ เขากินซี้น เขากินกระดูก เออ กินยากซ่า เออ อิ่มครับ อิ่มพี่น้อง ได้แต่กระดูกมัน มีเงินซื้อซี้น มันก็ซื้อเป็นกระดูกไปเฮ็ดกินพี่น้อง พออยู่ได้ พอเฮ็ดงานได้ แล้วก็แซ่บคือกันนั่นแหละ ซี้นมัน ก็กระดูกมันก็ได้ คลิปนี้ก็ฝากพี่ฝากน้องส่ำนี้ไปก่อน แล้วพี่น้องคลิปหน้าก็พ้อกันใหม่ มีหยังก็อย่าลืมซับสไครบ์ กดไลค์ กดแชร์ บ่ใจ เพื่อเป็นกำลังใจให้คลิปต่อไปเด้อพี่น้องเด้อ คำว่าสบายดี